আঁর মনে অয় দেশর জনসংখ্যা যে অর্ধেক মহিলা, অর্ধেক ফুরুষ, আজিয়া প্রমাণ অইয়ে দে। কোটাখালীর মা বইন অক্কল এত আগুয়াই আছে, ইয়ান আঁর ধারণা ন আছিল। মাশাআল্লাহ। ইন বেক্কিন দাবি দাওয়া। প্রফেসর মঞ্জুর সাহাবে যা ফাইজ্যে লেইক্কে, মাইনষে যা ফাইজ্যে লেইক্কে, এডে চাইতে চাইতে ঢাকা রাজধানী বরাবর চাই বলে। আজিয়া আঁই শুদ্ধ ভাষাত ফরে বক্তৃতা দিয়ুম। আগে এক্কানা মন খুলি চিটাগাঙ্গি ভাষাত অনর হতা হই। না, এডে ঢাকাত্তু টেলিভিশন হদুন আইস্যে দে, ইতারার এক্কা শুদ্ধ ভাষা কোয়া ফরে। এডে হদুন আইস্যে, ইন্দি হদুন আইস্যে। কোটাখালীর জনগণর যে সমস্ত দাবি, ইন বেক্কিন ভোটর ফরে লাইন ধরিয়েরে সুন্দর গরি টাইপ গরি লেখি দিবান, বেক্কিন মঞ্জুর এন্ড কবুল। ইনশাআল্লাহ। প্রফেসর মঞ্জুর সাহাবে যা কিছু দিয়ে বেক্কিন মঞ্জুর। কোটাখালীর মাইনষে যা কিছু দিয়ে বেক্কিন মঞ্জুর। আঁই হিসাব গরি চাইলাম তো বেশি কিছু চাই ন ফারে। কারণ এই মহাসড়ক চাইর লেন অইবো, দুই পাশে সার্ভিস লেন সহ ছ লেন অইবো ইনশাআল্লাহ। ইয়ান কি কোটাখালীর হাইল্লাগা দাবি নে? ইন তো সারা চকরিয়ার কক্সবাজার চিটাগাঙর মাইনষর দাবি। ইন তো আগেই ঘোষণা দি দিয়ে আল্লাহর রহমত। তারফরে ছড়ার দুই কুলর রাস্তা, ইক্কা ইক্কা ছোট খাটো রাস্তা প্রতিষ্ঠান যেইন যেইন হইয়ে, ইন তো হনো সমস্যা ন। ছোট গরি চাইয়ে দেরি। আঁই তো মনে গইজ্জিলাম দে যেইন আঁই পরিকল্পনা গইজ্জিলাম, ইন এডে হইবো। মাতারবাড়ি বন্দর লই ইবার আগা ন ফরিবো? তো ইয়ে ন লেখে কা? ইবা তো গতবার রাস্তা উগ্গা আঁই দিয়েরে শাপলাপুরত্তি জেডি দিয়েরে লাগাইতো চাইলাম। ইবা এখনো সড়ক বিভাগর মাঝে মঞ্জুর গরা আছে। ওডে হালর উদ্দি দুয়া ব্রিজ আগরি রই গিয়ে গই, উগ্গা ব্রিজ, রাস্তা লাগাই ন ফারে, আঁই ব্রিজ গরি দিম। আর উগ্গা হন হালর উদ্দি ব্রিজ গইজ্জিলাম দিবা? না, ব্রিজ উগ্গা লাম্বা গইজ্জিলাম। মাইনষে না, ওই যে নুনো মাঠত যাদে। আঁই যাই হোক, ইতারা বেশি হতা ন বুঝি। তই আঁই যি অইবো কেনা, এডে হন ছড়ার ব্রিজ গরন বাকি রাখি নে। এহন উন্নত অওয়া ফরেদ্দে ইয়ান বন্দরর লই সরাসরি কানেকশন অই, কোটাখালী, ইয়ান খাতুনগঞ্জ, কোরবানীগঞ্জ অওয়া ফরেদ্দে। ইন এনা লেখিবো, ইন ন লেখিয়েরে এনলে অনলে কি হদিন লেইক্কে। তারফরে কেউ মন্দিরর সংস্কার চার, আর কেউ কি লেইক্কে দে, মন্দির নির্মাণ, যাতায়াতর কাঁচা রাস্তা। ইতারা যেতি, এতি কষ্ট গরি লেখা ফরে নাকি? মন্দিরও সংস্কার অইবো, কাঁচা রাস্তায় ফাক্কা অইবো, বেক্কিন অইবো, অসুবিধা নাই। আর মহেশখালী পর্যন্ত সড়ক লেইক্কে। ও, আঁই ভুল গইজ্জি দে, লেইক্কে ইতারা। কোটাখালী থেকে লালগোলা হয়ে মহেশখালী পর্যন্ত সড়ক। লবণ ও চিংড়ি চাষীদের ন্যায্য মূল্য। বিএনপি সরকার যেঁত্তে যেঁত্তে সরকারত থাকে, এঁত্তে এঁত্তে লবণর দাম ফাইয়্যে ন বা? সরকার লই যুদ্ধ গরিয়েরে নুনর ন্যায্য মূল্য রাখিলাম না, বেশি বেশি ফাইয়্যে। বিএনপি ন থাইলে যত সরকার থায়, বৈধ হোক, অবৈধ হোক, বেক্কুন লবণ চাষির শত্রু। নুনর দাম আর ন ফায়। আঁরা এই লাডামিক্কা সরকার ইবারে হই থইয়েরে আমদানি বন্ধ গরাইতে আছি হনর ডইল্লা। এহন 2-4 টিঁয়া বাড়িত্তারে। যাই হোক, বিএনপির সরকার লবণ চাষির বন্ধু সরকার। 1991 সালত দেশনেত্রী বেগম খালেদা জিয়া পেকুয়ার মাঠত জনসভা গইত্তো আইস্যে। আঁরা এডে দাবি দিলাম দে লবণ মাঠ যিন খতিয়ানর মধ্যে লবণ মাঠ হিসাবে উল্লেখ আছে, ইন বেক্কিনর খাজানা মওকুফ। ইয়ান মওকুফ অইল এবং লবণর ন্যায্য মূল্য নিশ্চিত অইল। আর চিংড়ির দাম হদ্দুর আছে ন আছে আঁই ন জানি। দেশর অর্থনৈতিক অবস্থা যদি ভালো অয়, রপ্তানি ভালো অয় এবং আঁরার ব্যবসায়ী অল যদি সৎ অয়, রপ্তানি দ্রব্যর ভিতরে হনো ভেজাল ন দিলে তইলে ভালা দাম ফাআ যায়। এডে আঁরার এডে অতীতে কেউ কেউ ইছা মাছর ব্যবসা গইত্তো দে, কিছু কিছু অসৎ ব্যবসায়ী বিদেশর মধ্যে রপ্তানি গইত্তো যাই বিভিন্ন দ্রব্য গলাই, হদ্দে ইছা মাছর পেডত দি ফেরাক ঢুকাই দিয়ে, কেন কেন কইতো দে এরিয়া। এতে ইছা মাছর হতদিন বাজার ফরি গেইল, আবার ঠিক অই যাইবো ইনশাআল্লাহ। রাষ্ট্রর বুদ্ধি যদি ঠিক থাকে, মানুষ ভালা থাকে।